ตาน ของดีๆ ตังนั้นนะ ตี้เปิ้นมาตาน ของบ่ดีเปิ้นบ่ตานเนาะ บอกว่าเณรเขาเอ๋ย อันนี้เปิ้นเจาะใส่เกล้าใส่โห ฮู้จักของกิ๋นของตานพ่อง เก็บไว้ดีๆ นี่เนาะ อาจจะไปเอาไปตกตึงปื้น โอ้ ของเปิ้น เปิ้นตั้งใจ๋แต๊ๆ อันนี้ของเป๋นประณีตบรรจงแต๊ๆ เป๋นของกิ๋นของตาน เปิ้นเจาะใส่เกล้าใส่โหเน่อ ห่อนึ่งห่อหนีบก็ต๋ามเต๊อะ อี้นะ เขาก็ ถ้าเขาบ่มีเงินซื้อก็บ่ได้กิ๋น เขาก็จักโศกเศร้าหมองใจ๋เนี่ย ถ้าเฮาแบ่งปันหื้อเขา เขาก็บ่มี ถ้าเฮาแบ่งปันหื้อเขานะ เขาบ่ได้ซื้อ เขาก็ยินดี ขยันมาเที่ยวมาหาเนี่ย มันยามโล ไปวัดบ่ามาดื่มกั๋นนี่นะ เฮาก็จึงจักกว้างขวางไปในภายหน้า นี่ เฮาก็จักเจริญด้วยกรรมฐาน เฮาก็จักเป๋นตี้ปึงแก่โลก เป๋นตี้ปึงแก่สัตว์โลกตังหลาย เป๋นตี้ปึงแก่ยาจก ว่าในพระพุทธคอด้วยเนี่ย จบลงไปซะนะ อันนี้ก็ยาวเนาะ จบลงไปเด้อ ศรัทธา มีหยังแหมตุ๊ โอ้ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมละ จะว่าธรรมสืบจะต๋านะวันนี้นะ ศรัทธาญาติโยมตังหลายเนาะ จะสืบโหราจะต๋า ศรัทธากั๋นเด้อ ธรรมสาราการิวิจจสูตรนะ โอ้ ก็ตั้งอกตั้งใจ๋และตั้งธรรมไว้แล้วลุงเอ้ย ก็ขอขอบคุณกับศรัทธาญาติโยม แต่ว่านี่ก็ไปตวยต้านพระครูอภิวัฒนวิกรม ไปตวยพระครูสุเมธธรรมเสวี ไปตวยพระครูกัลยาณปราโมทย์ ตุ๊ลุงก็ติดสอยห้อยต๋ามเปิ้นไป ไปปุ้น ดอยนางแก้วเปิ้นไป ประเพณีเนาะ ไหว้สาพระศรีสองเมือง สรงน้ำพระธาตุ ในเขตรอยต่อนะ ตี้อดีตก่อนเก่าครูบาอาจ๋ารย์มหาเถระเปิ้นได้ทำไว้ ในเมตตาธรรมพระครู ต้านพระเดชพระคุณพระเทพวิสุทธิคุณ อันนี้ก็ ฝั่งตางดอยสะเก็ดเนาะ แล้วก็ฝั่งตางอันเวียงป่าเป้าก็ พระเดชพระคุณอาจ๋ารย์เจ้าคุณมหาศัพท์ ในเปิ้นเป๋นเจ้าคณะอำเภอเวียงป่าเป้า เปิ้นก็สร้างตี้เขตรอยต่อนะ โอ้ ว่านี่ก็คนนักคนหลาย มีศรัทธาเปิ้นก็ไปตั้งโฮงตาน ก็มีหลายตี้หลายตาง คุณโยมเชิดพงษ์ กิ่วแก้วก็ไป พระสงฆ์มหาเถระก็ในเมตตาธรรมอาจ๋ารย์หลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ก้า รองเจ้าคณะอำเภอก้า ในเมตตาธรรมหลวงป้อพระครูมงคลศีลวงศ์ก้า นี่ตึงสองเขตรอยต่อนี่ ครูบาอาจ๋ารย์ก็นัก พระเณรก็หลาย 104 ต๋นอะดู ตึงงานศรัทธาตวยไปฉันเพล ฉันเพลก็รีบปิ๊กมาเนาะ รีบปิ๊กมาเพราะว่าก็จะมีเปิ้นมาตานเตนนี่ก่ะเนาะ เปิ้นจะมีมาตานเตน จากคณะจากปุ้น บ้านแม่แก้ดน้อย แม่แก้ดหลวง ปุ้น แล้วก็บ้านป่าเหมิด ตวยโยมเจ๊หมวยเขา โยมสมพรรัตนังเขานี่ เปิ้นมากั๋นหลาย 10 คันรถ รถเขียวนะ รถสองแถวนะ บางคันก็ 10 คัน 10 คนปาย ก็เป๋นคน 100 ปาย เอา มาเนี่ย ตั๋วเต๋มศาลาหอ เปิ้นมากั๋นหลายหอ หลวงพ่อก็มาปันปอนตี้ศาลาเนาะ ก็ โอ้ คนนักคนหลาย ก็ต้องขอขอบคุณตวยเน่อ คณะของเจ๊หมวย เปิ้นไปตานเก้าวัด ก็ไปตานเหล่ามณฑาทิพย์ ปากตางเจริญ ขึ้นมาดอยน้อย ไปหาพระครูสุเมธเอกอะ อันนี้นี่ มากั๋นหลวงหลายแต๊ๆ คณะใหญ่เหมือนกั๋น ศรัทธาขอบคุณมา ณ โอกาสตี้นี้ตวย ก็มีก่อนหน้านั้นก็มีหลายนะ บ่ว่าจะเป๋นปี้น้องเหล่ายาวไต่ก็ดีเนาะ คณะของเปิ้นก็มาหลายกั๋นตู้ เปิ้นไปวัดหนองเหงก็มาแวะดอยน้อยเอกอะ วันนั้นก็ทาชมพูก็มาหลายเน่อ ทาชมพูนี่ก็อัน เปิ้นก็ว่าฟังรายก๋านตุ๊ลุงอยู่ไหนนะ ท่านพระมหาชนะพล ขันตยาลังกาโลนะ เจ้าวัดวัดทาชมพู แล้วก็ป้อหลวงวิชิต แม่หลวงแจ่มจันทร์ คุณชมพูนะ พร้อมกับศรัทธามากั๋นหลายวันนั้นนะ คณะทาชมพู แล้วก็มีคณะวัดเสาหินนะ อันนั้นก็วันก่อนละ โดยเมตตาธรรมอาจ๋ารย์หลวงพ่อบุญส่ง โสภณจิตโต ปุ้นวัดเสาหินศรีบัวบานปุ้นนะ ดอยติปุ้นนะ แม่ครูทองคำ ที่วงคำเขานี่เปิ้นมาแถมคณะนึ่งเนาะ มาโดยกั๋นตึงหลวงพ่อ แล้วก็ศรัทธาแม่แก้ดน้อย แม่แก้ดหลวง ป่าเหมิด สันทรายนะ ก็มากั๋นตานละ พร้อมกับศรัทธาญาติโยม เปิ้นมาตานตี้หลวงพ่อปู้นนะ แล้วก็ตะวานี่ก็มีแม่เตียมตา ชัยสอน บ้านป่าเหมือด เปิ้นความจริงนี่เปิ้นก็ อันนี้เปิ้นทำบุญกับตุ๊ลุง เอาฮอมตุ๊ลุงเอาไว้ไปโฮงยา เอาฮอมก้านเน็ตพวกนั้นนะ โยมเนี่ย อันนี้นิชชาภากั๋นนะ สันทราย แม่แก้ดน้อยนะ เปิ้นเขียนก็มี บ่เขียนก็มีเนี่ย แม่สุพิน คำเขียวอี้เนาะ อันนี้ก็เปิ้นเขียนก็มี แล้วก็ตะวาก็ปอบุญส่งเขานี่ ปอบุญส่งเขาปี้น้องปู้นน่ะ ปี้น้องบ้านนั้นแม่ลาว คุณลาวก่ะ คุณลาวเนาะ ปอบุญส่งเขาปะกั๋นตี้ปู้นก่ะ ตี้ดอยนางแก้ว ฮอมกั๋นน้ำกาไฟ แม่นางดวงสุวรรณเขาละ แม่ปอทัน แม่หล้าเขานี่ โอ้ ก็มาหลาย ก็เปิ้นยืนหื้อยืนก็บ่ได้เขียนน่ะนะ ปอบุญธรรม แม่รัตนา สังคำฟั่น อันนี้ผมได้ยินแหละ ว่าวันเสาร์ปู้นเนาะ แต่ต้องขอขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ เป๋นเจ้าภาพกั๋นเตะกั๋นตึงหมดเนาะ ศรัทธาเนาะ เป๋นเจ้าภาพกั๋นเตะ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมก่อนนะ สืบจะต๋าเนาะ สืบจะต๋าหลวง จะเตสน์ธรรมสาลาการิวิจจสูตรแน่ ศรัทธาตึงหมดอันนะหลวงเนาะ ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย ขอเจ็บจะไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย แต่อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่กับลูกกับหลานไปเหิงเมินนานเนาะ อ้าว ป้อจ๋ารย์ป้อหนานอ้าย แพะโป่งมารัตนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ้าว สืบจะต๋ากั๋นนะหลวงเนาะ ปัดเคราะห์รอนะโมเนาะนะ ตั้งนะโมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง สุตัง ทิปปะมันตัง ภะคะวา วิหะระติ กิจจากุตัง ปะปะตัง อะทิระตัง ราชะกะหะ อะสิสาทะโว ดูราสัปปุริสะตังหลาย สัตถา อันว่าสัพพัญญูพระพุทธเจ้าอยู่สถิตสำราญในดอยกิจจากุฏอันมีตี้จิ่มไกล เมืองราชคฤหนคร ตี้นั้นก็เตสนายังสาลาการิวิจจสูตรอันนี้แก่มหาอานันทเถรเจ้า อันทรงปัญญาติโลกาครบถ้วนสองตี้ว่า ดูราอานันทะ สภาวะหาพยาธิโรคาบ่ได้ นั้นก็ยังมีแก่ต้านอันจะลือ สภาวะหาพยาธิอันเป๋นทุกขเวทนาบ่ได้ นั้นก็ยังมีแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคาตังหลายฝูงนั้นบ่ก็หยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ โน อะติกกะมันติ ฮู้ว่าพยาธิโรคาอันเป๋นทุกขเวทนานั้นก็ยังบ่หยุดหย่อนบ่ผ่อนลงเสียแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคาแห่งต้านก็หากหยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวสันนี้แล้ว อะถะ ในกาละนั้นมหาอานันทเถรเจ้า จึงขับไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อาปาทา อันว่าพยาธิอันเดือดเนื้อร้อนใจ๋ เป๋นทุกขเวทนาลำบากมากนัก ก็บ่ถอยก็บ่แควนแก่ข้าแล โส อาปาโธ อันว่าพยาธิอันนาละ ก็บ่หยุดหย่อนบ่ผ่อนลงเสียแก่ข้า อันจะลือกิริยาอาก๋านอันนา จักหยุดหย่อนผ่อนลงเสียแห่งพยาธิอันนาละ ก็บ่ปรากฏหันมาสักน้อยแลว่าอั้น มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมังสาลากาลิวิจจสุตตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวัง อันว่าต้านจุ่งจักสนามจ๋ำไว้ ยังสาลากาลิวิจจสูตรอันนี้มาหื้อมั่นคงเต๊อะ ตวัง อันว่าต้านจุ่งสวาธยายยังสาลากาลิวิจจสูตรอันนี้ อย่าได้ขาดสักวันเต๊อะ เหตุโดยมีแต๊แล อานันทะโว โย ตวัง อันว่าต้านจุ่งเฮียนเอายังสาลากาลิวิจจสูตรอันนี้หื้อเป๋นคุณแก่ต้านเต๊อะ ในเมื่อต้านและจ๋ำไว้หื้อมั่นคงดังอั้น ก็จักเป๋นปัญโญชนะนา มากนักแล กันว่าต้านสังวาสสวาธยายยังสาลากาลิวิจจสูตรอันนี้ไปไจ้ๆ ก็จักได้ป๊นจากยังพยาธิโรคาและภัยอันสะดุ้งตกใจ๋กั๋ว ปอหนังหัวปองสยองเส้นขนลุกตุ๊กเส้นดังอั้นแล ต้านก็จักมีเตจาฤทธิผาบแป๊ศัตรูตังมวล ก็ด้วยอานุภาพสาลากาลิวิจจสูตรอันนี้จะแล จตุนนังปริสานัง ภิกขุหินัง ภิกขุณีนัง อุปาสกะ อุปาสิกานัง อัฏฐายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ สาลากาลิวิจจสุตตัง เตสิตัง ดูราอานันทะ สาลา อันว่าสาลากาลิวิจจสูตร อันพระพุทธเจ้าตังหลาย เตสนามาจุพระองค์ อันเป๋นกับด้วยปัญโญชนะอันประเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นปัญโญชนะ เป๋นบุญมา เป๋นบุญเป๋นกุณ แก่สัตว์ตังหลายตังสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะนี้และภาวะอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพาน เป๋นเจ้าอันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล วิปัสสี อานันทะ สัมมาสัมพุทโธ อิมังสาลากาลิวิจจสุตตัง อานันโท อันว่าสาลากาลิวิจจสูตร อันพระพุทธเจ้า ดูราอานันทะ แม่นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสฮู้ไยยธรรมตังมวลโดยต๋นโดยดี เตียนย่อมเตสนายังธรรมสาลากาลิวิจจสูตรอันนี้แก่ปริษัทตังหลาย ตุ๊กเมื่อ เปื้อสังกาหะบ้านจองหอเฮือน ข้าวน้ำเงินคำ ข้าวเปือกข้าวสาร จ๊างม้างัวควาย หมูหมาเป็ดไก่ และคนตังหลาย หื้อป๊นจากยังอุปัทวะกังวลอันตรายตังมวลแล แม่นว่าพระพุทธเจ้าต๋นจื้อเวสสภู ต๋นเป๋นครูแก่โลก ก็ตรัสรู้ไยยธรรมนาตังสี่ มีคือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะนั้นแล เตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้ อันนี้เป๋นต้นหื้อได้เถิงยังมรรคผละและสักกะโมกขธรรม คือว่าเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้ากกุสันทะต๋นประเสริฐกว่าโลกตังสาม อันตรัสฮู้ไญยธรรมตังมวลด้วยต๋นด้วยดี หาปุคคละผู้จักเปรียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะต๋นนั้นเตียนย่อมเตสนา ยังสาลกลิวิจสูตรอันนี้แล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้าโกณกัมมนะต๋นตรัสฮู้ไญยธรรมตังมวล และจตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลกลิวิจสูตรอันนี้ กระตำยังตานะ ศีละ ภาวนาไปใจ๋ใจ๋ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ อันว่าพระพุทธเจ้าต๋นจื้อกัสสปะ เกิดมาเป๋นพระในโลก ก็ได้ตรัสฮู้ไญยธรรมตังมวลนะ ด้วยต๋นสิ่งเดียวแล มีทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลกนั้น พระพุทธเจ้าต๋นนั้นก็เตสนายังธรรมสาลกลิวิจสูตรอันนี้ เปื้อมุตุกุณายังหมู่คนและเตวดาอินทพรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมรรคอันมีองค์แปดจ๋ำปวก และโมกขธรรมอันนำต๋นตั๋วออกจากภวสงสาร หื้อได้เถิงยังนิพพานนั้นแล อานันโท ดูราอานันทะ มายาปิ แม้นว่าต๋นกูแล ตะพระตถาคตะอันตรัสฮู้ยังธรรมตังมวลด้วยต๋น อันเป๋นถ้วนสี่ในกาละบัดนี้แล กูพระตถาคตะก็เตสนา ยังธรรมสาลกลิวิจสูตรอันนี้ เปื้อหื้อมาเป๋นคุณแก่คนและเตวดาอินทพรหมตังหลาย และหื้อเป๋นคุณแก่จตุปาริษัทตังสี่จ๋ำปวกตังแรก แต่กาละนี้ไปไปนา ตราบต่อเต้าเสี้ยง 5,000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายหื้อได้ออกป๊นจากโอฆะวัฏฏะสงสาร หื้อได้เถิงยังนิพพานเมืองอันหาเสี้ยนหนามโจ๋รมารบ่ได้ หาชราพยาธิมรณะบ่ได้ อุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียนย่อมหาพยาโรคาศัตรูตังมวลบ่ได้แล มีจิตใจ๋อันตั้งมั่น และมีวิสาลตะอันองอาจในต้ามก๋างหมู่ปริษัทตังสี่ บ่ฮู้เข็ญขาม สังสักอัน ก็ด้วยเตจะสาลกลิวิจสูตร อันได้จื้อว่าธรรมเวทนิยกรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชต๋นเป๋นเจ้าแก่เตวดาตังหลาย เฮียนแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสวาธิยายว่าจุวันบ่ขาดแล อานันทะ ดูราอานันทะ ส่วนอันว่าสาลกลิวิจสูตรอันนี้ หากได้ยังอุทุลา ตุทุลา อุลุลา ตันดุลา มัทธุลา บุพพาลา ดังนี้ได้จื้อว่าสาลกลิวิจสูตรแล ดูราอานันทะ โกจิปุคคโล อันว่าปุคคละผู้ใด คือว่าต้าวพญามหากษัตริย์ และเสนาอามาตย์ นักปราชญ์อาจ๋ารย์ ท้าวพราหมณา คหบดี ได้สร้างเขียนยังธรรมสาลกลิวิจสูตรอันนี้ เอโก อัคควัตโต ว่าเต้า ตั๋วว่าเต้า แต่อักขระตั๋วนึ่งก็ดี ปาทะตั๋วว่าแต่บทนึ่งก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋าย ด้วยสัตว์ตริสารตั๋วเอื้อเคิงขาบหยาบจ๊ากาคะนอง มีต้นว่าจ๊างหลาย ม้าหลาย งัวควายตั๋วหลาย จักเข็บแมงป่องตั๋วหลาย เสือหมีตั๋วหลาย และหอกดาบไม้ค้อนก้อนดิน และทัณฑกรรมอันเกิดแก่เต้าพญาก็บ่มีแล ด้วยเตจะบุญแห่งสาลากาลิวิจสูตรอันนี้หากฮักษา เป๋นตี้บรรเตาเอาเสียยังภัยยะตังมวลแล โย ปุคคโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิเยื่องใด นั้นแล เต้าเว้นไว้แต่กรรมวิบากไปหลัง หากได้กระตำแก่กั๋นแก่ตนอเนกชาติ อันอ่านนับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาใจ๋ๆ ในวัฏสงสารอันอ่านหาเก๊าหามูลบ่ได้ ขยะไวยาเกิดมาแล้วป้อยต๋าย ต๋ายแล้วป้อยเกิดมากระตำร้ายแก่กั๋น และสัพเพสังอุปาสกานัง สัพเพสังอุปาสิกานัง ลักขังกตังภวิสสติ ดูราอานันทะ ส่วนอันว่าปุคคละตังหลายฝูงมีพุทธปาทาน ธัมมปาทาน สังฆปาทาน หื้อเขาอยู่สวัสดี มีลาภ มีเตจะ ผาบแป๊ข้าเสิกศัตรูตังมวล หื้อประกอบไปด้วยธนปัญญา ถลาบต่อเต้าเถิงนิพพานแล ปะหุตาสัตตัง สัตตาสัง ลักขังกตังภวิสสติ ปะตะสันตะสัง ลักขังกตังภวิสสติ นะรัสโสสันตะกัง อสันตะสัง ลักขังกตังภวิสสติ นาคานาสันตะสัง ลักขังกตังภวิสสติ นาคายะสันตะกังสัง ลักขังกตังภวิสสติ ตถาอุตตรัง นะลัพพติ ดูราอานันทะ โย ปุคคโล อันว่าปุคคละผู้ใดแลน้อมใจ๋เข้าไปต๋ามธรรมเตสนาอันนี้ โดยสัจจะคารวะครบยำ ปอน้ำต๋าตก ขุททกปีติ มีเส้นขนลุกทุกเส้น และน้อมใจ๋ติดต่อเซิ่งธรรมเตสนาแห่งกูพระตถาคตะอันนี้ ในกาละเมื่อเตสนาก็ดี ก็บ่มีใจ๋สะต้านย้านกลัว แต่ธรรมะกลางหมู่สมณพราหมณ์เจ้าตังหลายก็มีแล เต้าพญาอันองอาจและมีวิสารัตถะอันแรงมากนัก ก็โดยเตจะสาลากาลิวิจสูตรแห่งกูพระตถาคตะ หากฮักษายังปุคคละทุกผู้นั้นทุกเมื่อแล ดูราอานันทะ ส่วนอันว่าผู้ใดได้ตั้งเครื่องปู๋จาโดยสิ่งมีต้นว่าข้าวเปือกข้าวสารประทีปน้ำมันเผิงเตียนข้าวตอกดอกไม้กันทะของหอมต้นกล้วยต้นอ้อยจ๋อน้อยตุงใจ๋ เบี้ยหมากวัตถุเงินตังหลายตั้งไว้สมมุติตาน หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์เอาเสียยังธรรมสาลากาลิวิจสูตรอันนี้ไปสืบจาต๋า คือไปสังกาหาสืบจาต๋าบ้านเรือน จาต๋าบ้าน จาต๋าเมือง จาต๋าเรือน จาต๋าเงินคำ ไร่นาคำมาเขต จาต๋าถุงเป๋งถุงขวัญนา สืบจาต๋าคนญิงจาย สืบจาต๋าเวียงและอารามตังหลาย อันว่าตั้ง 3 ปี๋ถัดกั๋นอย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงใหม่และอารามตังหลายก็จักวุฒิจ๋ำเริญรุ่งเรือง มาโดยรัสธรรมกำสอนแห่งกูพระตถาคตะบ่อย่าจะลานอาแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมสืบจะต๋า สาลากาลิวิจสูตร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หลับไปแล้วก้าหลวง เวลาห่วงก้า ใผว่าโวยไปก้าแห ว่าตวยโวยลำไปนี่ ตูฟังตวยบ่มันแต๊นน่ะเนี่ย ธรรมสืบจะต๋ามันเป๋นคาถาหลวงนะ เอา ขอหื้ออยู่ดีมีสุขเน่อ ถ้าว่าคนไทยเปิ้นว่าต่อชะตา นี่นะ ต่อชะตา ถ้าว่าคนเมืองว่าสืบชะตา ตุ๊ เดี๋ยวกิ๋นข้าวบ่ล้ำนะ ไอ้นั่นเนาะ สืบโหราชะตานะ เดี๋ยวแต่สืบชะตาเท่าหน่อยลงเน่อ เดี๋ยวแต่ลืมเมื่อไหร่กันว่าคนเดิมมาเขียนลุงนะ แต่สืบชะตาเน่อ เอาเน่อ วราดรเน่อ เจ้าของภาพนะ อติอุณาสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตถายะ ตัง ตวัง คณาหิ เทวะเต ปริวัชเช ราชาทันเท อมานุสเสหิ ภาวะเก พยาเก นาเก วิเส ภูเต อกาลมรเณนะ จะ สัพพะสมามรณา มุตโต ทาเปตวา กาลมาริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตตา สุตตา สีลัง สมาทายัง ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตตา ลิขิตัง จินติตัง ปูจัง ตารานัง กะลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปวัฏฐาติ อินทะจาตา เทวะจาตา พรหมจาตา มหาพรหมจาตา อิสิจาตา มหาอิสิจาตา มุนิจาตา มหามุนิจาตา ปุริสาจาตา มหาปุริสาจาตา จักรวัตติจาตา มหาจักรวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตจาตา สัพพสิทธิวิชาตาลานังจาตา สัพพโลกาจาริยานังจาตา สัพพโลกาธิปติยานังจาตา เอเตนะ สัจจวาเจนะ ตุยหัง สุวัตติ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ สยติตัง หุรุ หุรุ สวาหายะ อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วัณณวัฏฏะโก สุขวัฏฏะโก โหตุ สัพพะตา ทุกขโรคภยา เวราโสกา สัตตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยสวา สัตตวาสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เฮง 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 นะโลงเน่อ เจ็บหัวโมต๋า เจ็บแข้ง เจ็บขา หัวเข่าแขนขา มันหอมมันหายไป เนี่ย ขอหื้อกิ๋นข้าวลำกิ๋นน้ำลุงเน่อ โจคดีมีชัย ขออำนวยอวยโจคหื้อเจ้าของภาพตลอดเถิงศรัทธาญาติโยมตังหลายเนาะ ลูกหลานต้านเต้าก็ดี หื้อมีความสุข หื้อมีความสุข ความเจริญก้าวหน้าในหน้าตี้ก๋านงาน ในจีวิตธุรกิจก๋านงาน หื้อมีความสุขสำราญด้วยลาภ โชค โภคทรัพย์ มีสุขภาพ พลานามัยสมบูรณ์แข็งแรง สมปรารถนาดั่งใจ๋อธิษฐาน ในสิ่งอันเป๋นกุศลจงปรารถนาผลโดยเร็วพลัน โดยเร็วพลันทุกประก๋านเทอญ สาธุ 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 เนาะ เฮ้ย ยังปอนะ เดี๋ยวนี้ยังปอนะ จะแถมกั๋นนะ แต่ปัดเคราะห์นะโลงเน่อ แต่ปัดเคราะห์รอนาม อันเก่านะกะ นะ กิ๋นมาหลายปีละนะ อ้าว ไปหายนะโลงเน่อ จะปัดเคราะห์ เคราะห์ 13 นาม 15 สัพพะทุกข์โศกโรคภัย หื้อมันหอมมันหาย ตกไปต๋ามเส้นไหม ไหลไปต๋ามเส้นฝ้ายเน่อ สัพพันตา สัพพันตา สัพพะเคราะห์ สัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอนหนี เคราะห์ราวีแก่นกล้า เคราะห์ภายหลังอย่าได้มาอยู่ท่า เคราะห์ภายหน้าติดป้อ เคราะห์ร้ายโสดสะกาล เคราะห์ปาลาหลายหลาก เคราะห์ผิดปากเป๋นกรรม เคราะห์เป๋นลำอย่าได้มาอยู่ใก้ อันว่าเคราะห์เจ็บและเคราะห์ไหม้ ก็หื้อแขวดหนีหาย หื้อตกไปต๋ามเส้นไม้ หื้อไหลไปต๋ามเส้นฝาย ยกย่างย้ายไปสู่เมืองผี แม้นกูจักดาบเคราะห์ก็หื้อหนี แม้นกูจักตี๋เคราะห์ก็หื้อแล่น โดยทิพย์มนต์อันเป๋นอาคม อันพระทศพลต๋นองอาจ อันพระพุทธเจ้าหากได้เตสน์เตสนาว่า สัพพะทุกขา สัพพะพยา สัพพะโรคา วินัสสันตุ วินัสสันตุเต สาธุ จบ จบลงไป ศรัทธาญาติโยมตังหลาย ปัดเคราะห์เลาะนามก็จบลงไปแล้ว ก็ขอหื้อศรัทธาต้านผู้ฟังตังหลาย ทั่วประเทศไทย ทั่วตึงโลกนี่เนาะ นะ ขอหื้ออยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย เคราะห์เจ็บไปหื้อมาใก้ เคราะห์ไข้จะไปหื้อมากายเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเน่อลุงเน่อ สืบจะต๋าหื้อหมดเนาะ ตลอดเถิงสรรพสัตว์ตังหลายตวย จบลงไป เนี่ย เปิ้นว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะเป๋นตานย่อมชนะก๋านหื้อตังปวง ตานก็คือก๋านหื้อนะลุงเน่อ ก๋านหื้อนั้นก็มีตั้งแต่ก๋านหื้อตี้เป๋นสิ่งของจับต้องได้นะ เรียกว่าวัตถุตาน แล้วก็ก๋านหื้อความจ้วยเหลือ ก๋านหื้อความฮู้ตี้เป๋นวิทยาทาน ก๋านหื้ออภัย นี่ ก๋านหื้ออภัยนี่ยิ่งใหญ่เน่อ ตี้สำคัญนั้นก็ต้องหื้อโดยบ่หวังผลสิ่งตอบแทน มิฉะนั้นจะเป๋นก๋านแลกเปลี่ยนกั๋นไปแต๊เหมาะอี้นะ ก็จะต้องหื้อโดยบ่ได้หวังผลกุศลอันใดนะ ตี้ประเสริฐคือหื้อเพราะหันโต้ษของความตระหนี่ ก๋านเฮาหื้อนี่ขจัดความตระหนี่โดยขี้จิอะลุง ก๋านเฮาไปกิ๋นไปตานกั๋นหลวงหลายเนี่ย มันว่าลู่กิ๋นลู่ตาน โอ้ มึงก็ตาน กูก็ตาน นี่กั๋นเนาะ เปิ้นก็ตาน เฮาก็ตาน ลู่กิ๋นลู่ตานเนี่ย ศรัทธา มันจะไปลู่กับโฮงตาน ลู่กิ๋นลู่ตานเนาะ นะ ขจัดความตระหนี่ถี่เหนียวเน่อ และหื้อเปื้อเป๋นก๋านคลายกิเลส และก็ขัดเกลากิเลส จึงเป๋นก๋านหื้อตี้บริสุทธิ์ เป๋นตานบารมีนะ ก๋านหื้อธรรมะก็เหมือนกั๋นเน่อ เป๋นตานนี่นะ ย่อมชนะก๋านหื้อตังปวง เพราะก๋านหื้อความเข้าใจ๋ตี้ถูก ตี้ถูกต้องนะ ก่อหื้อเกิดความเจริญงอกงามแก่ชีวิตได้อย่างยั่งยืน และก็เป๋นปัญญาตี้สะสมตี้เป๋นของตนเอง ซึ่งจะเป๋นสิ่งตี้ปึงตี้แต๊จริงสำหรับในจาตินี้ และก็จาติหน้าต่อๆ ไป จ๋นกว่าจะเถิงตี้สุดแห่งธรรม จบนะ บำเพ็ญบารมีวันนี้ บำเพ็ญบารมีเปื้อเป๋นตี้ปึงของตนเองอย่างยั่งยืน จบลงไป ศรัทธาเนาะ อันนี้ก็เป๋นข้อคิด เอาละ ต๋อนนี้ไปเฮือมตุ๊ ตุ๊ลุงเจ้าเล่านิทานน้ำเลิงอยู่ นิทานเรื่องหยังตุ๊ เรื่องพระสีวลีนี่ พระสีวลีนี่เป๋นจาใด หลวงลองฟังผ่อเน่อ พระสีวลีนี่เปิ้นมากด้วยลาภสักการะนะ ไปตี้ไหนก็ต๋ามเต๊อะนะ เปิ้นว่าอยู่ในต๊องแม่ของเปิ้น 7 ปี๋ว่าหั้นดู แล้วไปได้ฮับปอนของพระพุทธเจ้า แต่เป๋นจาใดลองฟังผ่อเน่อนะ พระสีวลีเถระเจ้า ดำเนินความต๋ามพระธรรมบทว่า ครั้งนึ่งเนี่ย พระศาสดาของเฮาเนี่ยเสด็จประทับอยู่ตี้กุฏทานวันนะ โดยอาศัยกุณฑโกริยนคร เป๋นตี้โคจรบิณฑบาต ก็มีอยู่ว่าอี้เน่อนะ นางสุปาวาสานี่ เปิ้นเป๋นธิดาของกษัตริย์โกริยะ นางธิดานี่เปิ้นเป๋นลูกกษัตริย์เน่อ เป๋นองค์หญิงนะ เป๋นเจ้าหญิง แต่ว่าเปิ้นตั้งครรภ์ว่าเปิ้นมีต๊องมาได้ 7 ปี๋ แล้วก็ยังบ่คลอดบ่เกิดตวยนะ เมื่อพระศาสดาเสด็จไปตี้เมืองโกริยนคร นางสุปาวาสาเนี่ยพร้อมด้วยบริวารเนาะ ก็ออกไปต้อนฮับ ถวายก๋านต้อนฮับ สมเด็จพระสัมมาสัมพุทธเจ้า โดยมีโอกาสได้ฟังพระธรรมเทศนาขององค์พระสัมมาสัมพุทธเจ้าแสดง นางสุปาวาสาผู้ทรงครรภ์นะ คือเปิ้นมานลูกอยู่ได้ อยู่พร้อมกับบริวารนะ ก็ได้บรรลุเป๋นพระโสดาบันว่าดู และก็ได้ฮับพระพุทธพรนะ คือพระพุทธเจ้าเปิ้นปันปอน จากพระบรมศาสดาเปิ้นปันปอนเนาะ สุปาวาสา เธอจงเป็นผู้ที่ไม่มีโรคเถิด เนี่ยนะ พระพุทธเจ้าเปิ้นปันปอนนะ เธอจงเป็นคนที่คลอดง่าย บุตรของเธอจงเป็นผู้ไม่มีโรค เอ้ย เดี๋ยว เปิ้นปันปอนนะ นางสุปาวาสาก็น้อมเอาพระพรของ ด้วยความเปรมปรีนะ น้อมฮับเอาปอนโดยความเปรมปรี อยู่มาบ่เมินบ่นานก็คลอดง่ายว่ะนะ เกิดง่าย เหมือนนึ่งกับบุรุษเทน้ำออกจากหม้อฉะนั้นนี่ แล้วก็ตนเองก็ผู้เป๋นมารดาก็บ่มีโรคภัยไข้เจ็บอันใดมาเบียดเบียน บุตรของเธอเกิดมาใหม่ๆ นั้นก็บ่มีโรคภัยไข้เจ็บเลยว่ะนะ สมกับปอนตี้พระบรมศาสดาประทานหื้อทุกประก๋าน อยู่มานางสุปาวาสาผู้เป๋นพระโสดาบันนี่ ก็เลื่อมใสในพระรัตนตรัย ผู้มีศรัทธาจึงเตรียมเครื่องถวายทาน หื้อครบ 500 ต๋นนะ แต่ตานสังหื้อตุ๊เจ้า 500 ต๋นว่านั้นเนาะ พร้อมกับพระบรมศาสดา ก็จึงหื้อพระสวามีนี่นะ พร้อมกับบริวารไปกราบนิมนต์พระศาสดา พร้อมกับภิกษุ 500 ต๋นมาฮับภัตตาหารเพล มาฮับภัตตาหารในพระราชฐาน ทำถวายสังฆทาน 7 วันน่ะ อยู่ 7 วันน่ะเนาะ พระนางก็ได้บุตรผู้เกิดใหม่นี่นะ ไปกราบบังคมทูลพระศาสดา หื้อประทานจื้อหื้อเลาะนะ หื้อเปิ้นยังบ่ได้ตั้งจื้อเด้อ ลูกใหม่เปิ้นนะ เปิ้นเกิดมาใหม่ พระบรมศาสดาก็ประทานจื้อหื้อเด็กน้อยนั้นว่า เด็กชายศิวลี เนี่ย เด็กชายศิวลี จ๋ำเดิมแต่เด็กชายเกิดมาแล้วนะ บิดามารดาก็แนะนำหื้อปึงเนาะ หื้อปึงพระรัตนตรัยแก้วเจ้าตังสามเนี่ยนะ แก้วเจ้าตังสามเป๋นสรณะตี้ปึงเนาะ เตมว่าแก้วประภาจมจื้น หลับตื่นแล้วลุกมากิ๋น ก็ยังบ่เต้ารสศีลและรสธรรมแห่งพระพุทธเจ้า ผู้จารย์เปิ้นยังเล่าเนาะ เปิ้นว่าหื้อฮักษาศีล ฮักษาธรรมเน่อ เจ้าลูกชายศิวลี เจ้าชายศิวลีนั้นก็จึงเป๋นป้อจายผู้ตี้มี เป๋นตั๋วอย่างแห่งความดี แห่งตางความดีเนาะ นะ เมื่อเจริญวัยใหญ่หน้ากล้าบานมาแล้ว บิดามารดาคือป้อแม่ก็นำไปบวชในสำนักพระบรมศาสดา เมื่อบวชแล้วพระศิวลีทำความเปียรบ่นานนัก ได้บรรลุเป๋นพระอรหันตา นะ ได้บรรลุเป๋นพระอรหันตา ได้วิชชาสาม วิชชาหก ปฏิสัมภิทาสี่ เป๋นก๋ำลังของพระศาสดาในก๋านสั่งสอนเวไนยสัตว์เน่อ พระศิวลีบ่ว่าจะอยู่ตี้ไหน จะไปตางใด จุดใดก็ต๋าม ก็จะมีผู้ตี้เลื่อมใสศรัทธาของคนตังปวงเป๋นจ๋ำนวนนัก บ่ว่าจะไปตางใดก็เปิ้นมาถวายกิลานาปัจจัยสบงจีวร น้ำอ้อยน้ำตาลว่าดู ไทยทานต่างๆ นานา พระภิกษุสามเณรก็อาศัยบารมีของต้านนั่นนะ เป๋นจ๋ำนวนมากหลาย ตี้อันพระสีวลีเปิ้นแผ่เมตต๋าน่ะ ได้ข้าวก็ได้ของมา เปิ้นก็แบ่งบ่ายหื้อภิกษุสามเณรตังหลายตวยนะ เพราะว่าเปิ้นเป๋นต้นบุญน่ะเนาะ อย่างครูบาเจ้าศรีวิชัยน่ะ เปิ้นจะไปกึ๊ดไปสร้างนี่นะ สร้างโขก็ดี หยังก็ดี ชาวบ้านชาวจองเปิ้นก็เอาเงินไปกอบไปกองอ่ะ เปิ้นว่าของขี้เหยื่อ เปิ้นก็ เปิ้นจะมีเงินนะ ศรัทธาอย่างครูบาเจ้าบุญจุมเนี่ย เปิ้นจะมีเงิน ศรัทธาเศรษฐีกหบดีเนี่ย เปิ้นเอาไปกอบไปกองไปตานน่ะ เปิ้นก็เอาไปจี้เอาไปสร้างนี่ เปิ้นก็กึ๊ดสร้างไปเอกอะ จึงได้รับก๋านยกย่องเนี่ย พระสีวลีนะ จึงได้รับก๋านยกย่องจากพระศาสดาว่าเป๋นผู้เลิศกว่าพระภิกษุทั้งหลายในทางมีลาภมากเนาะ ลาภสักการะ เมื่อจบพระธรรมเทศนา ฝูงชนตังหลายก็ได้ดวงต๋าหันธรรมนะ ได้บรรลุพระโสดาปัตติผลเป๋นจ๋ำนวนมาก เรื่องนี้ จบเรื่องพระสีวลีเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้เนี่ย เปิ้นเขียนนี่นะ ตุ๊ลุงก็ว่าไปต๋ามนั้นน่ะ จบลงไป ศรัทธาญาติโยม พระสีวลีเดินดงก้าเนี่ย เปิ้นว่ามีลาภมาก ลาภสักการะเปิ้นหลาย แล้วก็เหมือนกับพระอะหยังก็ พระอุปคุตมหาเถระนี่ อันนี้เปิ้นก็ว่าเปิ้นมาตักบาตรเตียงคืนเนี่ยเนาะ กั๋นปิ้งปุดด้วยนะ แต่เวลาว่าเฮาใส่บาตรพระอุปคุตนี่ ไม่เจ็บไม่จน ไม่อับไม่จนนะ บ่ตุ๊กข์บ่จนนี่กะศรัทธา บ่ตุ๊กข์บ่จนกั๋นอยากอันใดเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญสักเล็กน้อยกั๋นเน่อ วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนเน่อ เปิ้นก็จะมีงานวันกตัญญู วันตี้หลวงปู่ครูบาเจ้าพรหมมา พรหมจักโก เปิ้นละสังขารไปในวันตี้ 17 นะ วันตี้ 17 สิงหา แล้วก็เปิ้นก็จะมีก๋านปฏิบัติธรรมเน่อ ปฏิบัติธรรม ไหว้พระสวดมนต์อย่างเงี้ยกะนะ เถิงอุบาสกอุบาสิกา ใผจะไปร่วมประพฤติวัตรปฏิบัติธรรมก็เจิญกั๋นได้ เริ่มตั้งแต่วันตี้ 11 สิงหาจ๋นเถิง 18 สิงหาเน่อ แล้ววันตี้ 17 นั้นนี่ก็เป๋นวันตี้ว่าจะได้ถวายตานแด่ครูบาอาจ๋ารย์นะ โอ้ ครูบาอาจ๋ารย์ก็มาหลายเน่อ เป๋นร้อยๆ นะ ศรัทธา วันงานวันกตัญญูของครูบาเจ้าพรหมมานะ ฉะนั้นก็ศรัทธาญาติโยมใผจะไปร่วมปฏิบัติธรรม สวดมนต์ ไหว้พระภาวนา ตี้วัดพระพุทธบาทตากผ้าก็เจิญกั๋นได้เนาะ แล้วก็ใผจะไปเปิดโฮงตานก็ดีก็เจิญกั๋นได้เนาะ แล้วก็ทุกวันอาทิตย์เปิ้นก็จะทำบุญอุทิศถวายแด่พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์เน่อ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงนะ เปิ้นได้ละสังขารไปวันติ๊ด เปิ้นก็ทำบุญทุกวันอาทิตย์ ใผจะเป๋นเจ้าภาพสวดเตสน์ ก๋านสวดก๋านเตสน์ก็จองได้เน่อ ศรัทธาเนาะ ทุกวันอาทิตย์เวลาบ่าย 2 โมงเป๋นต้นไปนะ แสดงธรรม แล้วก็ งานตะวานี่ก็แล้วไปแล้วเนาะ วันตี้ 2 นะ ตี้ดอยนางแก้ว โอ้ คนนักคนหลาย ครูบาอาจ๋ารย์ก็มาเต็มนะเน่อ มีตังเจ้าคณะอำเภอเวียงป่าเป้า ในเมตตาธรรมหลวงปู่ หลวงพ่อท่านพระครูนิวิฐศีลสังวรนะ วัดห้างต่ำ เจ้าคณะอำเภอเวียงป่าเป้า พระอาจารย์เลขาด้วยเนาะ นำเอาเณรมาจัดหลาย พระอาจารย์เลขาจากวัดป่างิ้ว แล้วก็ตังครูบาอาจ๋ารย์ก็หลาย ตังฝากแล้วพี่ก็ครูบาแดงเนาะ ท่านพระครูชลทานพิทักษ์นะ วัดแม่ฮ่องไคร้ ก็ครูบาดอยสะเก็ด จากดอยสะเก็ดก็หลาย จากเวียงป่าเป้าก็หลายเนาะ ตุ๊ลุงเนี่ยไปปลอมเปิ้นนะกะ เปิ้นก็กิ๋นตานไปเรียบร้อยแล้วเนาะ คนนักคนหลายนะ แล้วงานต่อไปศรัทธาญาติโยมตังหลาย วันนั้นวานี่เปิ้นปรึกษาหารือกั๋นนะ เปิ้นจะมีกิ๋นสลากเนาะ เปิ้นจะกิ๋นสลากหากไม้กั๋นนะ ไหนตุ๊ บอกก็ตี้ดอยนางแก้วนะกะ ตี้ดอยนางแก้วนี่เปิ้นก็จะมีกั๋นปุ้น เปิ้นอยากจะตกลงกั๋นเรื่องวันเรื่องเวลาต๋ามกำนึ่งอยู่นะ ตี้ดอยนางแก้ว เปิ้นจะปรึกษาวันกั๋นต๋ามกำ ก๋างวาสานี่ก่ะนะ อ้าว แล้วก็แถมงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย อันนี้งานส่วนรวมเนาะ เนื่องโดยพระสงฆ์นักเผยแผ่ธรรมะ คณะศรัทธากลุ่มคลื่นสีขาวก็ดี บ่ใจ้คลื่นสีขาวก็ต๋าม เปิ้นเจิญโฮมสืบสานประเพณีส่งเสริมพระพุทธศาสนา ถวายเต๊นพรรษาในเขตอำเภอฝางเนาะ เก้าวัดตวยกั๋นเนาะ ณ ตี้วัดพระบาทอุดมน้ำบ่อสาวา ต๋ำบลเวง อำเภอฝาง จังหวัดเจียงใหม่ เจิญโฮมทำบุญ เจิญโฮมทำบุญเดินตางพร้อมเพรียงกั๋น ในวันตี้ 13 สิงหาเนาะ จากนี้ไปแถมกี่วันละนะ 13 สิงหา แถม 10 วันนะก่ะเนาะ ซึ่งก๋ำหนดก๋านนะก็เวลา 5 โมงไปรวมตั๋วกั๋นหั้นเนาะ ก่อนเวลา 5 โมงเกิ่งนะ รวมตั๋วกั๋นตี้ปั๊มน้ำมัน ปตท. แม่ริม แยกสะเมิง เปื้อไปฮับรถติดเบอร์กั๋น รถติดเบอร์บ่ ตุ๊ลุงก็ เบอร์ติดรถกั๋นนะ เบอร์ 1 เบอร์ 2 เบอร์ 3 นี่ก่ะนะ แล้วก็เวลา 6 โมงเกิ่งก็ไปรวมจุดกั๋นแถมตี้นึ่งตี้ ทุกคณะนะไปพร้อมกั๋นตี้ปากตางปางกว้างแม่แตงเนาะ ปากตางปางกว้างแม่แตงนะ เวลา 9 โมงเกิ่งนี่ก็จุดแรกก็ไปตานเต๊นตี้วัดโสภณาราม หรือว่าวัดห้วยงูใน อำเภอฝาง วัดห้วยงูใน อำเภอฝางเนาะ ซึ่งเป๋นวัดของคุณโยมกนกพิชชัยนานะ แม่บุญปันเขาเนี่ย โยมเจรพีพันธ์เขาเนี่ยนะ เครือโยเขาเนี่ยนะ ซึ่งเป๋นตั๋วแทนของหลวงพ่อตวย เวลาก็ 10 โมงเกิ่ง ก็จะตานเต๊น จ๋ำนวนเก้าหลิ่มเก้าวัดนะ ตี้วัดพระบาทอุดม ตี้วัดนั้น ห้วยงูในนี่เฮาจะไปฉันข้าวเจ้ากั๋นหั้นเนาะ ครูบาอาจ๋ารย์ก็ไปปะกั๋นหั้นเนาะ ฉันข้าวเจ้ากั๋นหั้นนะ คุณโยมกนกพิชชัยนานี่เปิ้นจะถวายเพลพร้อมโดยคณะนะ ถวายจังหันเจ้า แล้วก็เวลา 10 โมงเกิ่งนี่ก็ไปปบไปปะกั๋นตี้ตานเต๊นเก้าวัดเก้าหลิ่มนะ ตี้วัดพระบาทอุดมน้ำบ่อสาวา มีวัดหลายวัดเนาะ ศรัทธา ดังนี้เนาะ นึ่ง วัดพระบาทอุดมนะ อันนี้ก็เจ้าของพื้นที่เนาะ หลวงพ่อท่านพระครูสุจิตานุรักษ์เนี่ย เปิ้นเป๋นเจ้าคณะอำเภอนะ เป๋นประธาน สอง วัดเสาหินนะ สาม วัดเทพอำนวย สี่ วัดสุวรรณารามม่อนปิ่น ห้า วัดปัณณารามต้นหนุน หก วัดศรีมงคล ตำบลสันทราย เจ็ด วัดชัยเกษมต้นส้าน แปด วัดศรีมหาโพธิ์พระธาตุม่อนปิ่นนะ เก้า วัดปางปอย นี่ ปางปอยนะ ก็เวลา 11 โมงถวายภัตตาหารเพล และก็รับประทานอาหารตี้วัดพระบาทอุดมเสร็จแล้วก็เต็งก็ญาติโยมก็รวมรับประทานอาหารแบบโฮงตานเนาะ ตี้วัดพระบาทอุดม 12 โมงเกิ่งแยกย้ายปิ๊กบ้านด้วยความปลอดภัยแน่ เปิ้นยั้งเจ๊านะ ศรัทธา เต็งเกิ่งด้วยเนาะ พักกะตอนเดียวนะ แล้วก็แยกย้ายกั๋นปิ๊กหอปิ๊กเฮือนกั๋น ปิ๊กวัดปิ๊กวาด้วยความปลอดภัยนะ ศรัทธาเนาะ อย่างตะวาโยม ก็ฉันเพลแล้วออกมาตอนนั้น ปุโธ่ ก็เก้าอี้นี่ห่างลึ่งนี่เนาะ ปุโธ่ ปุโธ่ ก็โวย ลุงดอยก็โลดๆ ตี้ดอยนางแก้ว มันพักกะตอนเดียวนะ เดี๋ยวนี้นะ ศรัทธา ตี้เปิ้นกิ๋นเปิ้นตานกั๋นเนี่ยเนาะ ฉะนั้นก็เจิญเนาะ ศรัทธา เกียมรถเกียมคูณกั๋นนะ ใก้เข้ามาแหม 10 วันเนาะ นับถอยหลังได้แล้ว ไปกิ๋นไปตานกั๋นนะ ไปกั๋นรวมหมู่กั๋นก็ใจ๊ความระมัดระวังนะ ศรัทธา ฝนตกถนนลื่น ไม่ว่าเมื่อคืนเมื่อวัน อันตรายมันมากมีนะ เดินทางแคล้วคลาดปลอดภัยทุกขบวนนะ ก่อยปิ๊นก่อยไป รถตู้รถสังนะ ตุ๊ลุงเขานี่เปิ้นว่าหื้อไปนอนก่อนนี่นะ ท่านพระครูว่า เอาไปนอนก่อน ตุ๊ลุงเอาไปรอนอนท่าอยู่ปู๊นห้วยงูในปู๊นอะ ก็สัตตหะกรณียังไปนะเนาะ สัตตหะไปเนาะ อันนี้เปิ้นงานบุญนะ โอ้ย หาได้ยากเหมือนกั๋นเนาะ ศรัทธา เฮาไปเป๋นกลุ่มเป๋นคณะนี่นะ แต่ก็มีหลายคณะเนาะ เพราะว่าคณะวัดเจ็ดลิน อาจารย์มหาวิษณุก็ดี เปิ้นก็ไปกิ๋นไปตานปาศรัทธาไป โอ้ย ไปกั๋นหลายตี้ ต้านพระมหาประสิทธิ์ ธรรมาภินันโท จ้างก่ำเขานี่นะ แล้วก็หลายๆ คณะ คณะตังเสาหิน ศรีบัวบาน โดยตุ๊ลุงสงฆ์เขานะลุงเนาะ หลายตี้หลายตางก็เปิ้นไปกั๋นนะ เอาครูบา ตุ๊ปี้แดง ตุ๊ปี้เคเขา ตังโมงน้อยเอ้ยนะ ก็เอี้ยเนาะ เฮาไปกั๋น เอาตานตี้อื่นว่าปืดหูปืดต๋าในก๋านทัศนาท่องเที่ยวพ่องอะนะ ศรัทธา ไปเต๊อะ หลวงเอ๋ย ปืดหูปืดต๋า ไปเป๋นกบนอกกะลานะ ไปยามเมื่อแข้งขาเฮาดีดพืดๆ นี่ เอาบอกกั๋นปานนั้นอายแล้วนี่ หนานเอ้ย เฮ้ย เป๋นนกก็ไปเป๋นกบนอกกะ ในกะลานะ น่ะ ปืดหูปืดต๋าบ่ เออ แต่ผมแต่ไปกู้ตี้อะกำเนี่ยไอ้น่ะ เออ ปานนั้นอาย ไปปะกั๋นตี้ตุงโป่งเนาะ นั่งตวยกั๋นน่ะ จ๋นบ่แล้ว บ่เลิกอะ ตึงไปไหนนี่ ก็เอี้ย ศรัทธาญาติโยม ไปกิ๋นไปตาน เกมไว้เน่อ เกมซองไว้ 10 ซองหลวงนะ หรือว่าเผื่อไปหั้นน่ะเนาะ เก้าวัด 10 ตึงวัดโสภณารามห้วยงูในนะ ไปโฮมกิ๋นโฮมตาน โฮมทำบุญกั๋น ยิ้มแย้มแจ่มใส ก็จะไปเบียดเบียนตั๋วเก่าเน่อ ศรัทธา มันหลายวัดแล้วไปนะ ตุ๊ก็ใส่วัดซาวก็ได้ แล้วแต่เด้อเนาะ กั๋นเฮามีหลายก็ฮอมนัก กั๋นมีน้อยก็ต๋ามบาตรต๋ามแฮงเอาไปอะ เปื้อเป๋นก๋านตี้ว่าเปิดหูเปิดต๋าไปทัศนศึกษาตวยอีกอะ ไปผ่อวัดเปิ้นลอปิ๊ดจะหื้อไว้อะนะ อย่างตะวานะ ปี้น้องแม่แก้ดน้อยแม่แก้ดหลวง ป่าเหมิดนะ บ่เกยขึ้นมาสักเตื้อนะตุ๊ลุงเอ้ยนะ ตุ๊ เอาก็ฟังกั๋นกู้ต๋นกู้องค์อะไอ้นะ เปิ้นกว่าเปิ้นบ่ได้โทรมาได้นะ ปี้น้องแม่แก้ดน้อยแม่แก้ดหลวงนะ แต่ก่อนตุ๊ลุงฟังสถานี มก. แม่แก้ดน้อย อาจารย์สุนันท์ ละอองศรีนะ คุยกั๋นข้างไร่ เออ ตุ๊ลุงฮู้จักนะ ไอ้เนาะ กูแฝดนะ ไอ้เนาะ นะ ผู้จ้วยสุวรรณ ผู้จ้วยสมบัติ อ่ะ ก็เดี๋ยวปี้ไปมาละ อันนี้เป๋นปี้มันนะ อ่ะ อย่าฟังอยู่ยะเนาะ เออ ปุณณำเนาะ ศรัทธาญาติโยม วันนั้นก็ปี้น้องตางท่าชมพูนั่นนะ ตี้เปิ้นมากั๋นเนาะ ก็มากิ๋นมาตานกั๋นไป อ่ะ ศรัทธาเนาะ ศรัทธาก็ไปกิ๋นไปตานกั๋น เฮาไปตานเปิ้นพ่อง เปิ้นมาตานเฮาพ่องเอ๊ะกะนะ KKK ส่งมาตางไลน์ ขอบคุณเน่อ ตักมาตางไลน์ ในเมตตาธรรมอาจารย์ท่านพระครูสุทัศน์จากวัดนางแล ปุ้นลำปาง โอ้ย เมตตาบารมีธรรม ไหว้สาบารมีธรรมเน่อ หลวงพ่อท่านพระครูสันติเจติยากรนะฮะ เจ้าวัด คนดอยนกยูงเนาะ วัดเกตการาม ได้ โดยความเคารพนะครับเน่อ ไหว้สานะครับเนาะ ไหว้สาในเมตตาธรรมหลวงพ่อพระครูโชติสุวรรณสอน วัดสาราม ว่านี่ยกมือไหว้พระเจ้าหลวง บ่ได้ก๋ายไปหาตุ๊ลุง ท่านครูบา ก๋ายไปบ้านนั้น ปอบุญยงอะนะ ปอบุญยงเฮือนหลังใดแต๊หมู่นี่ ปอบุญยงว่า บ้านหลังสีชมพูนะตุ๊นะ หลังใดหมู่นะ หน้าวัดอันไหนนะ คุณแม่จงดี เชื้อกันทานะ อันนี้ประธานกลุ่มแกนนำปฏิบัติธรรมวันเสาร์นะ ใผจะกิ๋นจะตานอันใดอันนึ่ง เปิ้นเป๋นสะพานบุญเน่อ แม่ครู คุณแม่จงดี เชื้อกันทาเนี่ย ปอหมอเขานี่นะ ก็ไปปะกั๋นวันตี้ 13 มันมีหื้อกู้ตี้ เดี๋ยวเปิ้นว่านะ วัดเหล่ามณฑาทิพย์ โดยท่านพระอาจารย์วันใหม่ ธนชา วรญาโณ ตักมาตางไลน์ คุณแม่กันดา ศรีเนตร ฟังเพลงเพราะดี เป๋นก๋ำลังใจ๋ตุ๊ลุงด้วย แม่ครูเกษณีตั๋วเน่อ แล้วก็โยมนวลนิชวชาติตวยเนาะ แล้วก็มีบรรจง กันทวงศ์ อันนี้ไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อครับ เอ้ยนะ ฟังเป๋นประจ๋ำครับ เอ้ยนะ แล้วก็อันนี้ปี้น้องจากโบกก้างสันก๋ำแปงเนาะ แม่หลวงสายฝน จันทร์คุณนะ ปี้น้องหลายปิ้ง หนองผาขาว จิตอาสากวาดวัดกวาดวา ป้อเล้งณรงค์ กิตติวงศ์ จากสันต้นเมื่อ สาธุ สาธุ ลุงฟังอยู่ครับ เจริญพร ป้อเล้งณรงค์เน่อ ปะกั๋นเน่อ 13 นะ มาเน่อ มาหื้อได้นะ เอาแม่พันธุ์ก็มา เอาแม่ฟอง ห้องสิทธิ์ก็มาเน่อ แม่ขันแก้วเขา ต่างกั๋นมา ป้อหนานพรหม วิริยะมาเน่อ ป้อหนานพรหมเน่อ คุณแม่สิรินทิพย์ บุญเลิศ กราบไหว้สาธุลุงเจ้า ฟังอยู่เน่อ สาธุ สาธุเจ้า แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานนะ ฟังอยู่เจ้า โยมยุพิน หอมมาลา อันนี้ปี้น้อยจากแม่หยวกนะ ก๋างเวียงเจียงใหม่ หน้าศาลากลางเนาะ ฟังอยู่เจ้า สาธุ ชัดเจนดี แม่เดือนเพ็ญ ทิมหว่าง อันนี้อยู่หนองหานน้ำบ่อโลงเน่อ ฟังอยู่เจ้า นิกรชัยน้อย อันนี้หนองล่องนึ่งนะ เปิ้นอยู่หนองล่อง เวียงหนองล่องนะ ก็อยู่ ฟังอยู่ครับ ไหว้สาครับ ฟังปัดเคราะห์ เอาตุ๊ปอทาครับ เปิ้นปัดเคราะห์เจ้าอะ ปัดได้ก็เอาอันแล้ว อันเก่านั่นน่ะ ตุ๊ปอทา เปลี่ยนได้บ้างกับตุ๊ปอทา ตุ๊ลุงทา แม่สุทัศน์ ดีมูล อันนี้ก็ฟังอยู่เจ้า อยู่แสนพรหมทุ่งปี๋แม่วาง โอ้ ลื่อโหลงเน่อ ปี้อ้ายไต้โหตุ๊ลุง สุทัน สุทัน ไหว้สาตุ๊ปี้แหนนครับ มันเกิดรถมันเต้นน่ะ นะ ตักตังหลายพอเน่อตุ๊ปี้แหนน อันนี้ลื่อโหลงเน่อ จากปู๊นน่ะ บ้านธินะ ตั๋วแทนปี้น้องลื่อ บารมี วังใจชิดนี่ก็ฟังอยู่เน่อนะ ขอบคุณเน่อ แล้วก็บุญส่งจากลำปาง โตยไหว้สาครับ แม่แดงอำพรจากแตนดอกไม้จอมตองเนี่ย ฟังอยู่เจ้า ไหว้สา อันนี้เปิ้นตักมาตังหลาย จบพอดีเนาะ ศรัทธา ต๋อนนี้ไปตุ๊ลุงจะเปลี่ยนบรรยากาศแล้วกะนะ ถ้าเปลี่ยนบรรยากาศจะได้วางสายหน้าไมค์ โทรมากั๋นเน่อ ตักตายกั๋นได้ ศรัทธาเนาะ แจ้งผลก๋านฮับฟังก็ได้นะ ฟังกั๋นอยู่ก่อเอี้ยนะ โทรมาตี้เบอร์ 089 955 6506 ก็ลองโทรกั๋นมา ตักตายกั๋นหน้าไมค์ หลังหน้าไมค์ เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้เป๋นวัน จริงวันหินนะเจ้า ขอเจิญหมดเหล้า ตอนเข้าพรรษา ขอหื้อเอาอาเลิกสุราเหล้า อดเบอร์ปู๋จา ปู๋จาเน่อเจ้า ขอหื้ออดเหล้า 3 เดือน ถ้ากิ๋นเหล้านักก็จะขอเตือน อยู่ตึงบ่เมินตับแข็งเน่อเจ้า ก็ฮู้อยู่ว่าสุราน้ำเหล้า ถ้ากิ๋นแล้วเมาเลอะเทอะ ถ้าหากเลิกได้ก็เลิกเสียเต๊อะ มันกั๋นเมาแล้วเวอะ มันเสียราศี ถ้าอดกั๋นได้อดตลอดปี๋ ถ้าตางตี้ดีสุดปี๋สุดแล้ง กระเป๋าก็หนัก มันบ่หื้อแต่ง ถ้าอดสุดแล้งมีเงิน ถ้าวันละ 20 ถ้านับเป๋นเดือน เฮาก็เสียเงินไปเดือน 600 เจ้า มันมีสามต๋อนนะเจ้า กำยองวันละกำนะเจ้า กำว่าแข้งขาดีพึดๆ นะเจ้า ภาษาไทยแปลว่า ไปไหนไปยามตอนที่เป็นแข็งแรงอยู่นะเจ้า ไหว้สาเจ้า แข้งขาดีดแล้วจี้กุ๋งอ่ะ ดีดพึดๆ ไอ้ เจริญปอน รีบตอบรีบกุย รีบถอรีบพาย ตลาดจะวายสายบัวจะเน่า นมัสการเจ้าตุ๊ลุง แม่จันโสม ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฝนตกคืนหงวันค่ำ ดีแล้ว จุ่มเย็นดีเนอะ เจ้า ฟังอยู่นะเจ้า ให้กำลังใจนะเจ้า นมัสการเจ้า เจริญปอน เจริญปอน แม่สีทองนะ เจ้า หนองบัวชัยปราการมาแล้ว ชัดเจนดีเนาะ พระบาทอุดม เจ้า พระบาทอุดม ชัดเจนดีเจ้า ยินดีหลายๆ อนุโมทนาเนอะ เจ้า ไหว้ สาธุ เออ เข้ามาใหม่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ได้ฟัง แม่สายทอง ทำงานตุ๊ลุงอยู่เด้อ ได้ไหว้พระอยู่เจ้า เออ สายทอง ห้วยก้านเนาะ ชัดเจนดี 98.75 นี่นะ โอ้ ยินดีหลายๆ เนอะ ให้กำลังใจตุ๊ลุงเนอะ โอ้ สาธุ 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 มาลืมสวดมนต์น่ะเจ้า เจริญปอน ไหว้สาครับตุ๊ลุง วันนั้นประเสริฐเนาะ ครับ วันนั้นประเสริฐ วันแดง อำเภอน้อยจำเนินครับ ติดตามรับฟัง ปาสืบปาห้องปา อันนั้นอันทำฟังนั่นทำคำสอนมา นั่นนั่นครับเนาะ ฟังแล้วก็อกอุ่นใจ มีความคิดความอ่านดีครับเนาะ เออ ขอบคุณวันนั้นหลายๆ เนอะ ครับ ชัดเจนดีนะครับ เนอะ ตุ๊ลุง ฟังแล้วก็ มันก็ขอให้ตุ๊ลุงได้อยู่ดีมีสุข มียาวเป็นโพธิ์ไซเกศรต่อไปครับ สาธุ ครับ บุญฝากบุญถมอยู่นี่ สาธุ อันนี้ตัวแทนจังหวัดน่าน ฟังสีคำเรดิโอเนอะ ปอนั้นประเสริฐ เจริญปอน ดีเจ้า ไหว้สาเจ้าเนอะ แม่ดีอะ เออ แม่ดีสุวรรณล้อมจากป่าซางน้อย ได้ยินเสียงเจ้า เจ้า ได้ยินทันหาเขามาเมื่อคืนนี่นี่ เออ บ้านตุ๊ลุงดอยเปิ้น จะอู้เน่อ บึดหน้าอี้โลด มันบอก เออ ดีอะ ฟังชัดเจนเลยนะแม่เนาะ เจ้า โอ้ ยินดีแม่ดีหลายๆ เด้อ คืนนี้ฟังเทศน์ของอันท่านพระคมนะกะ แม่นอะ อ้าว เจ้า น้อยหน่อย แต่คืนเนี่ย เออ แม่นอะ แม่นอะ สาธุเน่อ โอ้ บุญฮักษาเน่อ สาธุด้วยเน่อ สาธุ แม่เปิ้นก็อยู่ปุ้น ป่าซางน้อยนะ หลายท่า หลายท่า ปั่นปอนั้นสอนเขากับอาจ๋ารย์เขาน่ะ แม่ต่อมเขาน่ะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง มาแล้ว ปี้น้องฝาง ป้อนะ ป้อน้อยบุญปัน ลุงนั่งท่าไหว้พระ อย่างเงี้ย ตุ๊เจ้านี่อย่าบอกไหว้พระเลยอีดอก ตุ๊ลุงท่าขี้ลืมอะ เออ หนังสือดีๆ กะ ถ้าว่ามีหนังสือไปได้ลูกได้เมียว่าเดี๋ยวนี้ แม่นๆ แต่กะ แต่กะ โอ้ มันเขียนจดหมายกะ ลูกมันจะมีโทรศัพท์ บ่เดียวลุง แต่กะ แต่กะ ดึกดำบรรพ์แต่กะ หนังสือนี่นะ โอ้ ดีแต๊ ดีแต๊ เออ กราบไหว้สาธุลุง เป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ เจ้า สา ป้อน้อยบุญปัน มโนครเน่อ นี่นะ โธ่ เปิ้นก็ว่าแต่ย้อนยุคมานะ หนังสือนี่ดีแต๊ๆ เป๋นเปิ้นแต๊นะ แต่มีหนังสือก็งอมกับ ผู้ดูไปอุ่นนักได้ เอ้า ก็เอาหนังสือน่ะเป๋นตี้ตั้ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่บุญศรีสร้างเล็งมาแล้ว ตุ้นผึ้ง ตุ๊ลุง เอ๊ะ แม่สีทอดนี่นะ ก็เปิ้นโทรมาบ่ได้นะ สะดุ้ง ว่าตุ๊ลุง ตุ๊ลุงว่าเสียงเหมือนใผกะ เออ เสียงเปิ้นป้อยนี่นะ นะ เออ มันเหมือนแม่ปานีนะ เออ แม่ปานีเนาะ เออ เหมือนไหว้สาเจ้าเนี่ย โอ้ย สะดุ้ง กูนอนกับตุ๊ลุง เสียงเหมือนกั๋นแต๊ละ เออ คือเถิงแม่ปานีเนาะ เออ แม่ปานี ตุ้นผึ้งนะเนาะ เจ้า อยู่หลายวัดอะนะ ตุ๊ลุงยังไปแอ่วอยู่เนี่ย ยังมาเปิ้น แม่นเนาะ เนี่ย เออ ก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ ฟังอยู่เน่อ หลับลืมตื่นพ่องนี่เนาะตุ๊ลุงเนาะ เป๋นสัง เออ เป๋นหลับหรอก ยินดีหลายๆ เน่อ แม่บุญศรีเน่อ เจ้า โอ้ เจ้า สาธุ ไหว้สาเจ้า แม่บุญศรีนี่ลูกเปิ้นเป๋น สท เนาะ รองนายกก่อนก็ฮะ เจริญปอน ครับ ไหว้สาธุ โอ้ ป้อบุญตันมาแล้ว 60 ผู้ใหญ่ เจ้า ตุ๊ลุงเน่อ ป้อบุญตันป่าไร่เนาะ สามยอด ปากกั๋นน้ำวัวสาวาปุ้นเน่อ อ๋อ ป้อไปเนาะ ไป โอ้ ปะกั๋นปุ้นเนาะกะ สองคันรถปุ้น โอ้ สองรถตู้กั๋นได้ อาจ๋ารย์พระครูว่าแจ้งรถได้เลย บ่าเดี่ยวนี้นะ เดี๋ยวนี้มี 10 ปายละ ครับ แจ้งรถเลย แล้วก็บ่จะได้ฮู้ บ่จะได้ไปทำป้ายติดรถอะ ทำเบอร์ติดรถเนาะ ขอบคุณป้อบุญตันเน่อ ครับ สาธุ ก๋ำลังใจ๋อันนั้นเน่อ สาธุ ปี้น้องตางแม่แก๊ดก็จะไปหลายเนาะ ตางโยมสมพรเขานะ ป่าเหมิด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์ ฟังอาจ๋ารย์นะเจ้า เออ ดีกะ ชัดเจนดีเน่อ ชัดเจนดีเนาะ ฟังไฟหินเนาะ เจ้า เออ เดี๋ยว เดี๋ยว ยินดีแม่พิมพ์นักๆ เน่อ เจ้า ไหว้สาเจ้า เออ ไปตางป้อหนานปั้น ปุ้นอินมาศเนาะ ท่าดอนชัย แล้วก๋านแล้วงานแล้วเนาะ เจริญปอน เจ้า นมัสการเจ้า ฟังอยู่นะเจ้า อ๋อ แม่สุแก้วอะ เจ้า เออ ศรีโพธารามมาแล้วนะ เจ้า เออ ฟังชัดเจนดีนะแม่เนาะ เจ้า วันนี้ฝนบ่ตกเลยเจ้า เออ มีฝนหอ อันนี้ก็เจ้าตกสี่กำว่านะ บ่เป๋นหาเฮ้ย เจ้า เออ มันถึงหลอดคุมหลอดโขอะ เจ้า ยินดีแม่สุแก้วเน่อ หลายๆ เน่อ เจ้า นมัสการเจ้า โทรมาอีกก็ปออกปอใจ๋แล้ว เปิ้นฟังกั๋นนักกั๋นหลาย ตี้เปิ้นฟังนี่เปิ้นโทรมาก็มีจะหลายนะ เจริญปอน นมัสการโดย โอ้ ป้อเสี่ยวชัยมาแล้ว ครับ ฟังอยู่ตลอด เออ เออ โอ้ ดีใจ๋เนี่ย ป้อเสี่ยวชัยเนี่ย เป๋นก๋ำลังใจ๋ป้อเสี่ยวตวยนะ ครับ วันนี้ก็เป๋นก๋ำลังใจ๋ตวยนะ เออ ครับ แข็งแรง ปะทุจิ้มเจ๋งแล้วนะ เออ เออ โอ้ ก็ขอบุญก้ำบุญจูบุญฮักษาป้อเสี่ยวเน่อ ครับ เหมือนกั๋น เหมือนกั๋นเน่อ เออ เหมือนกั๋นครับ อยู่ดีมีสุขเน่อ สาธุ สาธุ ครับ อันนี้ป้อเสี่ยวไส้เหล็กกันทานะ น้ำดิบน้อยดงนิมิตรเน่อ เปิ้นฟังตุ๊ลุงตลอดนะ ขอบคุณป้อเสี่ยว เป๋นก๋ำลังใจ๋ป้อเสี่ยวตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุงนันท์ชัยวัฒน์ อ๋อ อุ้ยอินนะ ฟังตุ๊ลุงโมเนี่ย ว่าเจ้าเนี่ยตลกแต่พองเนาะ แต่พองดินพองอะเนาะ เจ้า แม่สาบสะเมิง เออ เจ้า ขอสาเจ้า โอ้ บุญฮักษา อุ้ยเน่อ ตุ๊ลุงยังไงเจ้า สาธุ นี่ตั๋วแทนปี้น้องตังสะเมิงปู้นเน่อนี่นะ เจริญปอน กราบนมัสการไหว้สาครับต้านเจ้า โอ้ หลวงพ่อมานิตครับ ไหว้สา โอ้ ลูกเจ้าเจ้า คือเติงหากั๋นนะ ฟังธรรมเหน้อย ฟังธรรมเหน้อย โอ้ ฝนนี่มันจะมาเข็มแต๊เข็มว่าเนาะ แม่นเนาะ ใค่ได้หมอกสักเกิ่งของกรุงปักกิ่งประเทศจีนนะเนาะ เกิ่งเดียว เกิ่งเดียวนะ ท่านนักงานต๋ายหมดอะ 700 มิลลิเมตรอะ บ่เกยได้ยิน น้ำท่วมกรุงปักกิ่งประเทศจีนนะ หันข่าวไปเร็วเนี่ยนะ โอ้ แต่ โอ้ พายุ หนักแต๊หนักว่า พายุเข้าห้องลำพูนเนาะ แต่อันก็ลำไปแต่เฮาก็ แต่วันแรกแต่มันก็บ่แรกอะเนาะ ตุ๊ลุงเนาะ มันเขียมไปหน่อย นั่นน่ะ มันเขียมไปหน่อยนะ เขียมไปหน่อย แต่อันหน้าขาวน้อยมันหลั่งมาเทมาอย่างน้ำธรรมคำสอนเนี่ย มันม่วนแต๊ๆ นี่เนาะ ครับ ลุงวันนั้นก็ทำใส่บาตรหลายกว่าวันเข้าพรรษา โอ้ มีรุ่นศาลาเหมือนกั๋นเน่อ เพราะนั่งเก้าอี้ตังลุม เออ เออ แต่ส่งหลายประจ๋างนะ ส่งหลายจ้าง ส่งลุงมันถึงกับล้นศาลา เออ ใส่ปิ๊กก็มี ตานข้าวก็ผ่อนไปหน่อยก็ยังดีละ มันตานหลายวันนะลุงเนาะ แล้วก็น้ำนองวันเดียวเหมือนกั๋นเน่อ โอ้ มันแตกใส่ได้ติ๊กอะ ไอ้ไปเก็บไว้นั่น ไอ้นั่นเน่าๆ เดี๋ยวเขามาเก๋านึ่งเอานั่งเอาไป โอ้โห เก็บไว้มาม่าแล้วกะ เออ มาม่าแล้วกะ เอาไว้กั๋นต๋อนฝนตกว่าห้องไปไหนบ่ได้เนาะ ไหว้สาเนาะ โอ้ บุญตา โอ้ กั๋นเนาะ โอ้ บุญฮักษาเนาะ โอ้ ไหว้สาเนาะ อย่าไปฟัง มันจะไปเป๋นใหม่ๆ อีกอะ ครับผม โอ้ อยู่ตวยกั๋นตึงศาลาเนี่ยมันเมินเนาะ ครับผม ไหว้สา ไหว้สาครับ โอ้ นี่สายบุญเน่อ หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญ เปิ้นก็โทรมาปิ้นเตอนะ เปิ้นก็ฟังตลอด ก็เดี๋ยวจะไปสวดมนต์หลายดอก เจริญปอน เจ้า สาธุเจ้า แม่น้อมเนาะ เจ้า แม่น้อม ฟังตั้งแต่เช้าแล้วเด้อ ตาจ้าง อันเวงน้องหล่องมาแล้ว เจ้า วันนี้ลูกเจ้าใส่บาตร ตี้ตุ๊หมู่กำจร โอ้ ดีแล้ว เดี๋ยวขจร ขจรพอใจนะ ขับรถมาส่งเปิ้นเนาะ เจ้า ยินดีแม่น้อมหลายๆ เด้อ เจ้า เจ้า แม่เพ็ญคนสู้ชีวิตก็โผล่มาเป๋นกำเป๋นกำใน แม่เพ็ญก็อันเปิ้นนั้นตั้งใจ๋ว่าจะมาสว่างตาด้วยแสงไฟ ก็มันแตนเปิ้นเนาะ มันเปิ้นโทรกั๋นหลาย เดี๋ยวนี้วางแล้วเนี่ย สักสายปะ มีก่อ สายตี้ 16 มีก่อ 0899556506 นะ เจริญปอน นมัสการสายดี โอ้ ยายพรมาปิดท้ายเน่อ ร้องโวแดงเนาะ ฟังก็ได้เสียงเจ้ามาหมด โอ้ เลย ดีแล้วกะ ดีแล้วกะ ฟังไปเนาะ บุญฮักษาเน่อ อยู่ดีมีสุขเนาะ สาธุ เอามาอุ่นบุญมานะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ยังแบกฟังอยู่เน่อ เออ แม่บัวพัดอะ เจ้า เออ แม่บัวพัดนี่เสียงเหมือนแม่ครูลาวัลย์ คุยคำเลยกะ ไหว้พระไปทาน ทานอยู่ ไหว้พระ ลืม เจ้า ลืมไหว้พระ โอ้ ปล่อยวันเสาร์ก่อน วันเสาร์ก็เอาดีๆ วันเสาร์ก็แก่โต เจ้า เออ ฝนตกก่อนนะพู้นน่ะ มันตกอ่อยสินะ มันตก โอ้ มันหนัก อะ ตรงนี้ก็โอ้ยอะ แต่ว่า ผมว่ามันคำตึงหันแดด แต่ว่านะ อัน คืนนี้ก็ตก โอ้ มัน เออ มันก็บดอ่ะ แต่ว่ามันฝนตกมันหนักอะ มองแผ่นดินลายอยู่นะกะ อ้าว จบเวลาปอดีแล้วเนี่ย โอ้ ขอโต้ษสายตี้เปิ้นมาเนี่ยเน่อ เดี๋ยวท่านพระครูจะต่อตุ๊ลุงเนี่ยนะ เปิ้นจะอู้เรื่องบัตรเรื่องเบอร์รถนะ วันนี้ก็ขออนุโมทนาเนาะ แม่น้อย ยายน้อย กาดนัด บ้านดอนโลงเน่อ ตำบลแม่แลง ป่าซาง แม่สม แม่จันสม มณีจักร หลังกาดแม่สาว ปี้น้องแม่อาย แม่ศรีทร หนองบัว ชัยปราการ แม่สายทอง ธัญญาแก้ว บ้านห้วยกานเนาะ ปอนั้นประเสริฐนะ บ้านนาน้อย นาแดง จังหวัดน่าน ปู้นเน่อนี่นะ แม่ดี สุวรรณล้อม ปู้นโต แม่ดี วันนี้โทรพดเน่อ ฟังตลอดเน่อ ป่าซางน้อย ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง โอ้ ขอบคุณป้อน้อยเน่อ 13 ก็ปะกั๋นนะ แม่บุญศรี สร้างเล็ง ตุ่นผึ่ง เวียงหนองล่องนะ ป้อบุญตัน ป่าไร่สามยอดเนาะ แม่พิมพ์ ป่าแดด แม่สุแก้ว ศรีโพธาราม ป้อเสี่ยวชัย เหล็กกันดาร น้ำดิบน้อยเน่อ เจริญปอนป้อเสี่ยวตวย แม่อุ้ยอิน แม่สาบสะเมิงนะ แล้วหลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญนะครับ เน่อ ไหว้สานะ แม่น้อม สุภาวงศ์ จากตาดจ้าง ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่บัวพัด ก้างหงส์ ได้ 17 สาย ขอบคุณกู้เสียงกู้สายเน่อ วันเสาร์ปะกั๋นแถมใหม่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง